ఇప్పుడు అందరూ కూడా అన్ని దగ్గుల్ని ఒక రూఫ్ కిందకి చేర్చి మాంటెక్ ఎల్సీ అనే టాబ్లెట్ని వాడుతూ ఉంటారు. సో అది లాంగ్ రన్లో ఏదైనా అనర్థం తీసుకొస్తుందా ఏంటి అసలు? మీరు చెప్పిన మన కాంబినేషన్ మాంటిల్యూకాస్ట్ విత్ లీవోసిట్రిజైన్. ఓకే, ఇది ఎలర్జీలకు మాత్రమే పనిచేస్తుంది. అంటే దేనికి పనిచేస్తుందంటే తుమ్ములు వచ్చి ఎలర్జిక్ రైనైటిస్, గొంతులో ప్రాబ్లం రావడం ఎలర్జిక్ ఫ్యారింజైటిస్, అలానే ఆస్తమా, అలానే స్కిన్ ఎలర్జీస్ కూడా కొంతమందికి ఉంటాయి. ఈ స్కిన్ ఎలర్జీస్ వీటికి ప్రివెన్షన్ అంటే స్లోగా బ్లడ్లో ఉన్న ఈ ఇమ్యూనిటీ చేంజెస్ని, అంటే ఈ ఎలర్జీ రావాలి అని అంటే మన రక్త కణాల్లో కొన్ని కెమికల్స్ రిలీజ్ అవుతూ ఉంటాయి, ఈస్నోఫిల్స్ నుంచి కానీ లేదా ల్యూకోట్రైన్స్ అనే కెమికల్స్ కానీ రిలీజ్ అవుతుంటాయి. ఇవి ఎలర్జీ కారకాల సైకిల్ని ట్రిగ్గర్ చేసి రకరకాల రియాక్షన్స్ వలన మనకి ఆస్తమా కానీ ఈ లక్షణాలు కనబడతాయి. ఇవి డిఫరెంట్ చోట్ల వెళ్ళి ఇవి బ్లాక్ చేస్తాయి. సో ఈ సిట్రిజిన్ అనేదేమో హిస్టమైన్ బ్లాక్ చేస్తే, ఈ మాంటిల్యూకాస్ట్ అనేది ల్యూకోట్రైన్ రిసెప్టార్స్ని బ్లాక్ చేస్తాయి. ఈ బ్లాక్ చేయటం వలన వచ్చే దగ్గు ఆగుతుంది. అయితే చాలామంది ఎక్స్పెక్ట్ చేసేది ఏంటంటే ఇప్పుడు దగ్గు స్టార్ట్ అవ్వగానే ఇట్లా మందు వేసుకోగానే పావు గంట నుంచి గంట లోపల తగ్గిపోవాలి, మళ్ళీ రావద్దు అని. ఈ మందు అట్లా పనిచేయదు. ఇదేంటంటే రోజు వేస్తే మెల్లగా బ్లడ్లో చేంజెస్ కంట్రోల్ చేసి అది ఆపు ఉంచుతుంది. ఎప్పుడైతే ఆపేస్తామో మందుని మళ్ళీ వెంటనే రివర్ట్ అయిపోతుంది హాఫ్ లైఫ్ అవ్వగానే. సో అలాంటి వాతావరణంలో ఉన్నప్పుడు చలిగా ఉన్నంత వరకు ఎవరికైతే లక్షణాలు ఉన్నాయో, ఎవరికైతే జబ్బు ఉందో వాళ్ళు వేసినంతకాలం బాగుంటారు, ఆపగానే వెంటనే అది రివర్స్ అవుతుంది. అయితే ఇవి ఎడిటివ్, ఓన్లీ ఒక మెడిసినే వాడితే పని చేయదు. అంటే ఇది ప్రివెంటివ్గా మైల్డ్గా, వెరీ మైల్డ్గా ఉన్న వాళ్ళకి ఏమన్నా పనిచేస్తామో కానీ ఎక్కువగా ఉన్న వాళ్ళకి వీటితో పాటుగా ఇన్హేలర్స్ కూడా వాడాల్సి ఉంటుంది. అయితే మీరు అడిగిన ప్రశ్న అంటే ఎన్ని రోజులు వాడచ్చు? అందరూ అన్ని దగ్గులకి ఇదే వాడుతున్నారు. సో దగ్గుకి కారణం ఎలర్జీ అయితే పనిచేస్తుంది, కానీ మిగతా ఫర్ ఎగ్జాంపుల్ రిఫ్లెక్స్ ఈసోఫాజైటిస్ ఉంది, అవ్వదు. జీఆర్డీ అవ్వదు. అలానే ఇన్ఫెక్షన్స్, ఏదో వైరల్ ఇన్ఫెక్షన్స్ కానీ బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ కానీ వచ్చి దగ్గు వచ్చింది, వీటి వలన అవ్వదు. ప్లూరల్ ఎఫ్యూజన్స్ వలన దగ్గు రావటం అవ్వదు. ఇరిటెంట్ గ్యాసెస్ వలన, ఇరిటేషన్ వలన వచ్చిన దగ్గు, ఇలాంటివి వీటన్నిటికీ ఇది పని చేయదు. ట్యూబర్క్లోసిస్ లాంటి ఇన్ఫెక్షన్స్ ఉండి దగ్గు వస్తుంది, అది ఇది పెద్దగా పని చేయదు. సో ఓన్లీ ఎలర్జీ, ఆస్తమాకి మాత్రమే ఇది ఎక్కువగా పనిచేసే ఛాన్స్ ఉంటుంది. ఇది ఎన్ని రోజులు వాడచ్చు అని అంటే, ఈ కాంబినేషన్ని ఇండియాలో ఎవరైనా కానీ నాకు తెలిసి 2-3 నెలల కన్నా వాడరు. ఎక్కువ వాడాల్సిన అవసరం ఉన్నా కూడా మందు వలన ప్రాణం పోతుందనే ఉద్దేశంతో ఉంటారు. జబ్బు వలన పోయినా పర్వాలేదనే ఫీలింగ్లో ఎక్కువగా ఉండి దాన్ని మానేస్తారు. అయితే దీనికి సంబంధించి యూరోపియన్ కంట్రీస్లో ఉన్న స్టడీస్ ప్రకారం అయితే దాదాపుగా 8 ఏళ్ల వరకు ఆపకుండా వాడినా కూడా ఎలాంటి విధమైన ఇబ్బందులు శరీరం మీద కానీ, మన బ్లడ్లో రక్త కణాల్లో కానీ, లివర్ మీద కానీ, కిడ్నీ మీద కానీ ఎలాంటి లక్షణాలు అవి చూపించలేదు. సో అవసరాన్ని బట్టి వైద్యులు లక్షణాలు అంటే రోగ లక్షణాలు బట్టి రికమెండెడ్గా ఏంటంటే ఇవి కంటిన్యూ చేయాల్సిన అవసరం ఉంటుంది. ఇన్హేలర్స్ కూడా కంటిన్యూ చేయాల్సిన అవసరం ఉంటుంది. గైడ్లైన్స్ ఏం చెప్తాయంటే ఎవరికైతే సివియర్ ఆస్తమా కంటిన్యూస్గా లక్షణాలు ఉంటాయో వాళ్ళు ఈ ఇంటెన్సివ్ ఫేజ్ అంటే స్టెప్ లాడర్ ప్యాటర్న్ అంటాము. అంటే సివియారిటీని బట్టి స్టెప్ పెంచుతూ పోతారు. ఇది కంట్రోల్లోకి వచ్చినాక, ఒక ట్రీట్మెంట్ స్టార్ట్ చేసి 2-3 రకాల మందులు పెట్టినాక కంట్రోల్లోకి వచ్చింది అని తెలియాలంటే కంటిన్యూస్గా 3 నెలలు వాడాలి. ఈ 3 నెలలు వాడినాక దాన్ని ఆపడానికైతే మాత్రం గైడెన్స్ లేవు. స్టెప్ డౌన్ ఉంటారు మళ్ళీ. సో స్టెప్ అప్, స్టెప్ డౌన్ అంటే బాగా పీక్ వెళ్ళినాక స్టెప్ డౌన్, మళ్ళీ 3 నెలలకి స్టెప్ డౌన్, మళ్ళీ 3 నెలలకి స్టెప్ డౌన్, ఇట్లా తగ్గించుకుంటూ రావాలి. ఈ మధ్యలో మళ్ళీ అటాక్స్ వస్తే మళ్ళీ పెంచాల్సి ఉంటుంది. సో ఎవరికైతే ఎప్పుడో కానీ రావో లక్షణాలు వాళ్ళు 2-3 నెలలు, 1 నెల వాడి ఆపేసుకోవచ్చు. ఇంకొకటి ఏంటంటే ఎవరికైనా డ్యామేజ్ అనేది నిమిషాల్లో, సెకండ్స్లో జరిగిపోతుంది. ఎవరికైనా చెయ్యి ఇరగటం, కాలు ఇరగటం, యాక్సిడెంట్ అవ్వటం, చెయ్యి కాలటం సెకండ్స్లో అయిపోతుంది. కానీ ఒక బాడీ ఒకసారి అలా డ్యామేజ్ అయిన బాడీ పార్ట్స్ ఏమైనా ఉన్నాయో అవి రిపేర్ అవ్వడానికి 6 వారాల నుంచి 8 వారాలు, ఒకసారి 2 నెలలు కూడా పడుతుంది. అలానే ఆస్తమా అటాక్స్ ఎవరికైతే వస్తాయో అది బయటకు కనబడిన డ్యామేజ్ ఊపిరితిత్తుల్లో, శ్వాసనాళాల్లో ఎక్కువగా అయిపోతుంది. ఈ డ్యామేజ్ ఫర్ ఎగ్జాంపుల్ వైరల్ ఇన్ఫెక్షన్ వచ్చి ఎపిథీలియం కొట్టుకుపోయినా,
మన సీలియా లోపలివి డ్యామేజ్ అయినా, ఓన్లీ చలికి డ్యామేజ్, టెంపరేచర్ డిఫరెన్స్ వలన ఒక సీలియా డ్యామేజ్ అయితే అది రిపేర్ అవ్వడానికి 10 రోజులు పడుతుంది. అలానే ఆస్తమా అటాక్ వచ్చి శ్వాసనాళాలు వాచిపోయి బ్లాక్ అయ్యి కుచించుకుపోయి సన్నగా అయ్యి, అంటే కన్స్ట్రక్షన్ అంటాము, ఇవి జరిగి అయిన డ్యామేజ్ రిపేర్ అవ్వడానికి 6 to 8 weeks పడుతుంది. సో ఎవరైతే చలిలో ఉన్నారో, ఎవరికైతే ఆస్తమా ఉందో వాళ్ళు 4-5 రోజులు 10 రోజులు మందులు వాడితే లక్షణాలు తగ్గుతాయేమో కానీ ఆ లోపల డ్యామేజ్ మాత్రం తగ్గదు. ఈ లోపల మందు మానేస్తే మళ్ళీ ఆ చలికాలం వలన, చలి వలన మళ్ళీ ఆ అటాక్ దాని మీద, డ్యామేజ్ ఉన్న లంగ్ మీద మళ్ళీ డ్యామేజ్ స్టార్ట్ అయిపోతుంది. సో గైడ్లైన్స్ ఏం చెప్తాయంటే అందుకే మందులు ఆపకూడదు, కంటిన్యూస్గా 3 నెలలు కంపల్సరీ వాడాలి అని అంటారు. సో దాని మేలుకున్న సైన్స్ ఇదన్నమాట. ఓకే డాక్టర్, మీరు ఇప్పుడు మాట్లాడుతూ ఇన్హేలర్స్ అనేది వాడుతూ ఉండాలి అని చెప్పారు. చాలామంది ఇన్హేలర్స్ అనేది చాలా ఫ్రీక్వెంట్గా తీసుకుంటూ ఉంటారు. సో చాలామంది ఏం చెప్తూ ఉంటారంటే ఇన్హేలర్ మంచిది కాదు, పెద్దవాళ్ళు చూసి ఇన్హేలర్ మంచిది కాదు, లేకపోతే ఇది వాడద్దు, ఇట్లా చెప్తూ ఉంటారు. సో ఇన్హేలర్ అనేది మంచిదేనా, వాడచ్చా? ఏదైనా ఒక జబ్బు తగ్గుతుంది అనే అప్రూవ్ అయిన ట్రీట్మెంట్ని కాదు అని అపోహలు ఇండియాలో ఎక్కువగా ప్రాపగేండ్ చేశారు. సో ఏంటంటే ఒక ట్యాబ్లెట్ మనం తీసుకున్నాం అనుకోండి, చాలామంది ఏంటంటే వచ్చి ఇది ఎడిక్ట్ అయిపోతాము, ఇది మంచిది కాదు, ఇది వాడితే నాకు జబ్బు ఆస్తమా కాదు నాది, నాకు వేరేది రాయండి, ఇవి ఎక్కువగా అడగటమే ఉంటుంది. సో ఫర్ ఎగ్జాంపుల్ ఆస్తమా కాదనుకుని ట్యాబ్లెట్ రాయాలనుకున్నాం, ఆ ట్యాబ్లెట్ మన బాడీలోకి వెళ్ళి పని చేయాలంటే నియర్లీ 100 నుంచి 200 రెట్లు ఎక్కువ వేయాలి డోస్. మన బాడీలో మేజర్ పార్ట్ వాటర్. ఒక వ్యక్తి 70 కేజీలు ఉన్నాడంటే 50 నుంచి 55 కేజీలు వాళ్ళ బాడీలో వాటరే ఉంటుంది, నీరు. 60 to 70% ఆ నీరులో అది కరగాలి, అంటే బాడీలో కరగాలి. సో రక్తనాళాల్లో సరఫరా అవుతున్న రక్తం 5 లీటర్లు ఉంటుంది, మిగతా బాడీ టిష్యూస్ కణజాలాల్లో మొత్తం ఇంకొక 50 లీటర్లు, అంటే మొత్తం 50-55 లీటర్స్ వాటరే ఉన్నప్పుడు 60% ఆ నీళ్ళలో కరగాలి. ఆ మందు కరిగి దాని కాన్సన్ట్రేషన్ పెరిగి ఏదైతే అవయవాలు ఉన్నాయో అక్కడికి వెళ్ళి పని చేయాలి, అంటే ఊపిరితిత్తులకి వెళ్ళి పని చేయాలి. సో ఊపిరితిత్తుల దాకా మనకి వెళ్ళాలి అని అంటే ఫస్ట్ పొట్టలో వేసిన మందు రక్తంలో కలిసినాక లివర్లోకి వెళ్ళి అక్కడ ఇన్యాక్టివ్ అయిపోతుంది. అంటే లివర్ ఎలాంటి కొత్త కెమికల్ని బాడీలోకి వదలదు, అంటే కాలేయం అంటాం దాన్ని. సో అలాంటి కాలేయము కెపాసిటీని దాటి వెళ్ళాలంటే చాలా ఎక్కువ డోసు వేయాలన్నమాట. ఇది తెలియక అందరూ ఏమనుకుంటారంటే ఇన్హేలర్ పీలిస్తే అనారోగ్యం, ఎడిక్షను మంచిది కాదు, ఓన్లీ ట్యాబ్లెట్ వేసుకుంటే మంచిది. సో ఒక ఇన్హేలరు కొన్ని డోసులు అయితే 20 రోజులు పీల్చిన ఒక ట్యాబ్లెట్కి ఈక్వల్ అవ్వదు. అంత తక్కువ డోసేజ్లో ఇన్హేలర్ని లంగులోకి డైరెక్ట్గా మనం వేసేస్తాం కాబట్టి ఇమ్మీడియట్గా ఎఫెక్ట్ పనిచేస్తుంది. ట్యాబ్లెట్ వేస్తే రక్తంలో కరిగి నీళ్ళలో కరిగి మళ్ళీ ఆ ప్రదేశానికి వెళ్ళి అక్కడ పని చేయడానికి అరగంట పడుతుంది, ఒకసారి గంట పడుతుంది. అదే ఇన్హేల్ చేసుకుంటే ఆ మెడిసిన్ ఇమ్మీడియట్గా 2 minutes నుంచి 3 minutes లోక 10 minutes లోపల వెంటనే మనకి రిజల్ట్ చూపిస్తుంది. రెండోది, ఎవరికైనా చాలా రకాల మందులు వాడుతుంటాం. ఎలా అంటే కంటికి ప్రాబ్లం వస్తే కంటికి డైరెక్ట్గా మందు అప్లై చేస్తాం, స్కిన్కి ప్రాబ్లం వస్తే డైరెక్ట్గా స్కిన్కి మనము మెడిసిన్స్ అప్లై చేస్తాం. అలానే ఊపిరితిత్తులకి ఆ ఛాన్స్ ఉంది కాబట్టి డైరెక్ట్గా ఊపిరితిత్తులకి మనం పీల్చుకొని మందుని అప్లై చేసుకుంటే అది డైరెక్ట్గా ఇమ్మీడియట్గా చాలా తక్కువ డోసులో, అంటే 1 milligram మెడిసిన్ మనము వాడాలి అంటే 5 సార్లు పీలిస్తే కానీ అది మిల్లీగ్రామ్ అవ్వదు. సో అంత తక్కువ మోతాదులో మనము వాడి దాని నుంచి బయటపడవచ్చు అన్నమాట, గుడ్ రిజల్ట్ పొందవచ్చు. సో ఇన్హేలర్స్ అనేవి చాలా మంచి మందులు. వాటిని 50 ఏళ్ళుగా ఇప్పటిగా కనుక్కున్నప్పటి నుంచి ఎలాంటి అవలక్షణాలు, ఎలాంటి ఎడిక్షన్స్ అనేది డిక్లేర్ అవ్వలేదు, ఎవరు వాటికి ఎడిక్ట్ అవ్వలేదు. దానివల్ల ట్యాబ్లెట్స్ కన్నా కూడా ఇవే మంచిది. కాబట్టి అపోహను వదిలి మన జబ్బుని తగ్గించుకునే ప్రయత్నాలు చేస్తే అది మనకి మంచి ఆరోగ్యంగా లంగ్స్ ఉంటాయి.